พี่น้อง จากรายการเรื่องเล่าเช้านี้ของคุณสราวุธ พี่น้องเอ๋ย ป๊าด ลาวบอกว่าประเทศไทยมันเปลี่ยนไปฮอดจนปานนี้แล้วติ มันมาถึงยุคนี้แล้วติ ผู้หญิงผู้เดียวมีผัวสองคน พี่น้องเอ๋ย บัดนี้ครอบครัวทั้งสองฟากสองฝั่งก็ฮู้ดี ยินยอมพร้อมใจรับรู้ทั้งสองฟากสองฝั่ง แม่หญิงอายุ 24 ปี ผู้ชายนั่นเป็นลูกฝาแฝด พี่น้องเอ๋ย อายุน้อยกว่าปีหนึ่ง 23 ปี ตอนแรกคุยกันก็คุยกันทางแชทกลุ่มล่ะ เว้าอีหยังเว้านำกันสามคน เว้ากันไปเว้ากันมาถืกใจ ก็จนตกลงปลงใจ มาใช้ชีวิตร่วมกัน โดยหญิงหนึ่งชายสอง มีผัวสองคน คุณสราวุธก็เลยว่า ป๊าด สังคมไทยเฮามาฮอดยุคนี้สมัยนี้แล้วติ พะนะว่านั่นน่ะ ก็คือสิม่วนเติบอยู่เนาะพี่น้อง ยามเขาเจ้านอนนำกันสิเฮ็ดจั่งใดน้อ เข้าพร้อมกันสองคนสามคนแล้วติ อุ้ย เว้ย นี่มึงว่า โอ้ ข้อยคิดสภาพบ่ออกพี่น้องเอ๋ย คือสิม่วนหลายเติบอยู่เนาะ สาววัย 24 ปี เปิดเผยชีวิตรักคบผู้ชายสองคนเป็นฝาแฝด กลายเป็นไวรัล น้องฟ้าสาว 24 ปี ออกเปิดเผยชีวิตรักคบผู้ชายสองคนโดยแฟนหนุ่มเป็นฝาแฝดกัน ครอบครัวรับรู้และยอมรับความสัมพันธ์ ยืนยันเป็นเรื่องจริง ไม่ใช่คอนเทนต์ ไม่ใช่คอนเทนต์นะคะ ไม่ใช่คอนเทนต์นะคะ โอ้ ผมก็ไม่รู้จะวิพากษ์วิจารณ์ยังไงดี พี่น้องเอ๋ย ก็แล้วแต่ว่าใครจะวิพากษ์วิจารณ์ยังไงก็แล้วแต่เนาะ แล้วแต่จะออกความคิดเห็น ก็ไม่รู้จะพูดยังไงอ่ะ สังคมไทยมันมาถึงขนาดนี้แล้วเหรอ มันก็จะอ้างถึงคำพระพุทธเจ้าก็แล้วกันนะ พระพุทธเจ้าแบ่งมนุษย์เป็นห้าประเภท พี่น้องเอ๋ย หนึ่ง มนุสสะเนรนิยโก มนุษย์แต่มีจิตใจเป็นสัตว์นรก คือผิดศีลข้อหนึ่ง ทำร้ายชีวิตผู้อื่น ฆ่าสัตว์ตัดชีวิต มีความโกรธ ตายแล้วมีโอกาสไปตกนรกหมกไหม้ พี่น้องเอ๋ย สอง มนุสสะเปโต มนุสสะเปโต ที่สองเนี่ย มีความโลภ ลักเล็กขโมยน้อย ไปลักเอาเข้าของผู้อื่น ตายไปแล้วมีสิทธิ์ไปเกิดเป็นผีเปรต เพิ่นว่านั่นน่ะ สาม มนุสสะเดรัจฉานโน มนุษย์แต่มีใจเป็นสัตว์เดรัจฉาน มีความหลงพวกเนี่ย หลายผัวหลายเมีย คบชู้คบซ้อน ไปตะพึดตะพือ ตายไปแล้วยังหลังจากตกนรกหมกไหม้ มีสิทธิ์มาเกิดเป็นสัตว์เดรัจฉาน เห็นบ่ สัตว์เดรัจฉานมันเซิงไปตะพึดตะพือ พ่อแม่ลูกอ้ายน้องเซิงกันไปเบิด พี่น้องเอ๋ย บ่รู้ว่าตัวใดเป็นตัวใดบุ ยกหางให้กันแล้วก็มับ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 โลด โอ้ นี่ล่ะ มันมีความหลงในกามอารมณ์ มีสิทธิ์เป็นมนุสสะเดรัจฉานโน สี่ มนุสสะภูโต คือมนุษย์แท้ รักษาศีลห้าได้ครบถ้วน ห้า มนุสสะเทโว มนุษย์มีจิตใจเป็นเทวดา รักษาศีลห้าแล้วก็ฟังเทศน์ฟังธรรม ปฏิบัติธรรม นี่แหละคือพระพุทธเจ้าบัญญัติไว้ มีมนุษย์มีอยู่ห้าอย่าง เครื่องหมายความเป็นมนุษย์คือรักษาศีลห้า ขาดข้อใดข้อหนึ่งไปมันก็เป็นมนุษย์ไม่เต็มร้อย ธรรมชาติของคนเนาะ คนเรามันหลายอย่างปนกัน มีทั้งดีทั้งชั่วในตัวเดียวกันนะ บางทีมันไม่ใช่ดีตลอดหรอก มันก็ชั่วมาแกม ศีลห้าก็ได้บ้างไม่ได้บ้าง ผู้ลางคน แต่อย่าให้มันหลุดหลาย ถ้าหลุดหลายมันก็มีโอกาสไปที่ตามพระพุทธเจ้าตรัสไว้ ฆ่าสัตว์ตัดชีวิตหลายก็จะกลายเป็นมนุสสะเนรนิยโก ไปตกนรกหมกไหม้ คันมักลักมักซกซิงเอาของผู้อื่นหลาย ก็สิเป็นมนุสสะเปโต ตายแล้วไปเป็นผีเปรต สาม มนุษย์เดรัจฉานโน ก็สิไปเป็นสัตว์เดรัจฉาน สี่ มนุสสะภูโต เป็นมนุษย์แท้ ห้า มนุสสะเทโว เป็นมนุษย์มีจิตใจเป็นเทวดา บ่กล้าวิจารณ์ เอาคำเว้าพระพุทธเจ้ามาเว้า เอาให้พี่น้องพิจารณาเอา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ